వామ్ అనమాట. ఈ వామ్‌ని చాలా నేమ్స్‌తో పిలుస్తుంటాం. అజ్వైన్, క్యారమ్ సీడ్స్ అని వీటి వల్ల చాలా బెనిఫిట్స్ ఉన్నాయి మన ఫుడ్‌లో. డైలీ రొటీన్‌లో ఇంక్లూడ్ చేసుకోవడం వల్ల. సో, ఆ యూజెస్ ఏంటంటే ఈ వర్షాకాలంలో వచ్చే జలుబు, దగ్గులు, కడుపు నొప్పి, కడుపుబ్బరం అండ్ అమ్మాయిలకి పీరియడ్స్ వచ్చే పెయిన్ తగ్గిస్తుంది. వెయిట్ లాస్‌కి యూజ్ అవుతుంది. వెయిట్‌ని కంట్రోల్ చేస్తుంది. మలబద్ధకానికి యూజ్ అవుతుంది. ఇంకా ఈ మన జుట్టు కోసం, చిన్న పిల్లల కోసం ప్రెగ్నెంట్ లో ఉండే వాళ్ళు కూడా వాడుతుంటారు. అది డాక్టర్‌ని కన్సల్ట్ అయ్యి వాడాలన్నమాట. సో, ఇంకా కీళ్ళ వాపులను తగ్గిస్తుంది. ఇలాంటి యూజెస్ చాలా ఉన్నాయన్నమాట. సాధారణంగా మనం రోజుకి ఒక 2 గ్రాములు అలా తీసుకుంటే బెటర్ అనుకుంటారు. ఇంకా మీకు చాలా క్లారిటీ కావాలంటే ఒక డాక్టర్ కన్సల్ట్ అయ్యి తీసుకోవడం బెటర్ అన్నమాట. సో వీటినే మనం యాంటీ ఇన్ఫ్లమేటరీ, యాంటీ ఆక్సిడెంట్స్ అండ్ యాంటీ మైక్రోబయాల్స్ అంటాము. ఇలా పాలిచ్చు తల్లులకి, బాలింతలకి పాలు పడ్డానికి, ఇంకా మన అజీర్తి సమస్యలు అంటే డైజెస్టివ్ సిస్టమ్ కూడా ఇంప్రూవ్ చేస్తుంది అనమాట. అదే కదా అంటాం కడుపుబ్బరం